హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్వాతి హోమ్ అండ్ బ్యూటీ. ఫ్రెండ్స్, ఈరోజు ఒక మంచి ఇంట్రెస్టింగ్ వీడియోతో నేను మీ ముందుకు వచ్చానండి. వీడియోలోకి వెళ్ళే ముందు మన ఛానల్ ఎవరైతే ఫస్ట్ టైం విజిట్ చేస్తున్నారో సబ్స్క్రైబ్ చేయండి అని పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. ఇలా యాక్టివేట్ చేసుకుంటేనే నేను ఇలా వీడియో పెట్టగానే మీ మొబైల్లో గంట అలా మోగుతుంది. లేట్ చేయకుంటే వీడియోలోకి వెళ్దామా? మీకు వీడియోలో చూపిస్తున్న ప్లాంట్ మనం ఎక్కువ రోడ్ సైడ్ చూస్తూ ఉంటాము. దీన్ని బ్రహ్మజముడు మొక్క అని అంటారు అండ్ నాగజముడు. ఈ రెండు మొక్కలు కూడా ఎడారి మొక్కలండి. ఇవి ఎడారిలో ఎక్కువ పెరుగుతూ ఉంటాయి. ఈ మొక్క మొత్తం కూడా ఎక్కువ ముళ్ళతో ఉంటుంది. అండ్ నేను ఇక్కడ ఏం చేస్తున్నానని ఆశ్చర్యంగా ఉందా? అసలు ఈ యొక్క ప్లాంట్ యొక్క ఫ్రూట్స్ని చాలా కంట్రీస్లో తింటూ ఉంటారు. మన ఇండియాలో అనేది ఈ ఫ్రూట్ని చాలా తక్కువ తింటారండి. ఈ ఫ్రూట్ చాలా టేస్టీగా ఉంటుంది అండ్ హెల్త్ బెనిఫిట్స్ చాలా చాలా ఎక్కువ. ఈ ఫ్రూట్ని ఏ విధంగా కట్ చేయాలి, అసలు ఏ విధంగా తినాలి అనేది నేను ఈ వీడియోలో అప్ టు డీటెయిల్స్గా మీకు చెప్తూ ఉంటాను. వీడియో ఎండ్ వరకు చూడండి, అసలు స్కిప్ చేయొద్దండి. మనకి ఈ ఫ్రూట్ అనేది చూడండి, మనకి బాగా పండిన ఫ్రూట్ ఈ కలర్లో ఉంటుంది, లైట్ మెరూన్ కలర్లో ఉంటుందండి. సో మనకి బాగా చిన్నగా ఉన్నప్పుడు అయితే గ్రీన్ కలర్లో ఉంటుంది, బాగా ముగ్గిన తర్వాత మెరూన్ కలర్లో ఉంటుంది. ఈ ఫ్రూట్ కూడా ఎక్కువ ముళ్ళు ఉంటాయండి. మనం కట్ చేసేటప్పుడు కూడా కేర్ఫుల్గా కట్ చేయాలి. మనం అలా కేర్ఫుల్గా చేయకపోతే మనకి ఎక్కువ ముళ్ళు గుచ్చుకుంటాయి. చూడండి, ఫ్రూట్ చుట్టూ చిన్న చిన్నగా కనిపిస్తున్నాయి, ఇవన్నీ ముళ్ళే. వీటిని కేర్ఫుల్గా కట్ చేయకపోతే మన హ్యాండ్స్కి మొత్తం గుచ్చుకుంటాయి. ఈ విధంగా నేను ఫ్రూట్స్ని గ్యాదర్ చేశాను. ఈ ఫ్రూట్స్లో మంచి యాంటీ ఆక్సిడెంట్స్ ఉంటాయండి. ఫ్రూట్ చాలా టేస్టీగా ఉంటుంది, హెల్త్కి చాలా మంచిదండి. ముసలి వాళ్ళకైతే మంచి మోకాల నొప్పులు అవి కూడా వెంటనే రిలీఫ్ ఇస్తూ ఉంటాయి ఇవి తినడం వల్ల. ఈ ఫ్రూట్ని ఏ విధంగా కట్ చేసుకోవాలో చూడండి. నేను ఈ ఫ్రూట్స్ మొత్తాన్ని నేను అక్కడి నుంచి తీసుకువచ్చాను. ముందుగా ఈ ఫ్రూట్కి ఎక్కువ ముళ్ళు ఉంటాయి కదండి, ఈ విధంగా ఒక క్లాత్తో మొత్తం కూడా క్లీన్ చేసుకోవాలి. ఫ్రూట్ పైన ఉన్న ముళ్ళన్నీ పోయేలాగా ఈ విధంగా బాగా రుద్దడం వల్ల ఏమవుతుందంటే దానిపైన ఉన్న ముళ్ళన్నీ కూడా దీని క్లాత్కి అంటుకొని ఫ్రూట్ అనేది నీట్గా వచ్చేస్తుంది. చూడండి, ఈ విధంగా కట్ చేసుకోవాలి, క్లీన్ చేసుకోవాలి. సో కటింగ్ మెథడ్ అనేది ఏ విధంగా చేయాలనేది క్లారిటీగా ఎక్స్ప్లెయిన్ చేస్తాను. చూడండి, బాగా ముగ్గిన తర్వాత ఫ్రూట్ అనేది ఈ విధంగా ఉంటుంది. సో ఇప్పుడు ఏం చేయాలంటే దీనిపైన చూడండి, ఆ ముళ్ళు అంటుకున్న ఆ ప్లేస్ ఏదైతుందో వాటిని ఈ విధంగా సర్కిల్ షేప్లో తీసేస్తూ ఉండాలి. ఇలా ఫ్రూట్ మొత్తం కూడా ఈ విధంగానే తీసుకోవాలి. చూడండి, ఈ విధంగా ప్లేస్ని క్లీన్ చేసుకోవాలి. చాలామంది ఇండియాలో ఏంటంటే మోస్ట్లీ ఇవి ముళ్ళు ఇవన్నీ తీసుకోలేక ఫ్రూట్ని తినడానికి ఇష్టపడరు. నాకు తెలిసి చాలామంది ఫ్రూట్ని టేస్ట్ చేసే ఉంటారు. మీ లైఫ్లో ఎప్పుడైనా ఈ ఫ్రూట్ని తినుంటే నాకు కామెంట్లో చెప్పండి. అండ్ మీకు ఎటువంటి టేస్ట్ అనిపించింది, ఈ ఫ్రూట్ ఏ విధంగా టేస్టీగా ఉందనేది కూడా కామెంట్లో చెప్పండి. అదర్ కంట్రీస్ ఎక్కువగా మనకి చాలా వరకు అమెరికా, నెదర్లాండ్ అటువంటి కంట్రీస్లో ఎక్కువ ఈ ఫ్రూట్ని తింటారు. ఎందుకంటే చాలా యాక్టివ్గా ఉంటారు. మనకి ముసలితనం వచ్చిన తర్వాత మోకాల నొప్పులు అటువంటివి కూడా ఉండవు ఈ ఫ్రూట్ తినడం వల్ల. అండ్ బాడీలో ఉన్న బ్లడ్ ఎక్కువ పెరుగుతుంది. అండ్ వైటమిన్ సి, వైటమిన్ ఏ, వైటమిన్ ఈతో పాటు మంచి పోషకాలు యాంటీ ఆక్సిడెంట్స్ కూడా ఉండడం వల్ల ఈ ఫ్రూట్ని ఎక్కువగా తింటూ ఉంటారు ఫారిన్ కంట్రీస్లో వాళ్ళు. మనం ఈ ముళ్ళు తీసుకొని ఇంత ప్రాసెస్ చేయలేక మనం ఈ ఫ్రూట్ని అంతగా తింటూ ఉండము. ఈ విధంగా మనకి సర్కిల్ షేప్లో కట్ చేసుకుంటూ ఉండాలి ఇవన్నీ కూడా. ఫ్రూట్ నెక్స్ట్ మనకి చూడండి, ఇందులో చక్రం లాంటి ముళ్ళు ఉంటుంది. ఆ చక్రం లాంటి ముళ్ళుని సెపరేట్ చేయాలి. చూడండి, దీని లోపల ముళ్ళు అనేది చక్రంలా ఉంటుంది. ఈ ముళ్ళు అనేది మనకి ముళ్ళుతో తింటే గొంతుకి అడ్డంగా పడిపోయి చనిపోవడం కూడా జరుగుతుంది. అంత ప్రమాదం ఈ ముళ్ళు కేర్ఫుల్గా ఈ విధంగా నేను వీడియోలో చూపిస్తున్నాను చూడండి, ఆ విధంగా తీసుకోవాలి. చూడండి, మీకు ముళ్ళు చూపించడానికి ట్రై చేస్తాను. మనకి వీల్ ఉంటుంది చూడండి, వెహికల్కి ఆ వీల్ షేప్లో ఉంటుంది చక్రంలాగా. ఆ వీల్ చుట్టూ చిన్న చిన్న ముళ్ళు ఉంటాయి. మనకి ఇది గొంతుకి అడ్డంగా పడితే అసలు తీయడం చాలా కష్టం. ఈ ముళ్ళని ఈ విధంగా మనం తీసుకోవాలండి. ఇదిగో చూపిస్తున్నాను చూడండి, ఇది ఆ చక్రం లాంటి ముళ్ళు. ఈ విధంగా ఫ్రూట్ మొత్తాన్ని ఆ విధంగా తీసుకొని చక్రం లాంటి ముళ్ళు తీసుకున్న తర్వాత ఈ విధంగా కట్ చేసుకోవాలండి. మనకి పైన ఉన్న లేయర్ని రిమూవ్ చేసుకుంటే లోపల చాలా జ్యూసీగా ఉండే ఫ్రూట్ ఉంటుంది చూడండి. అండ్ ఈ ఫ్రూట్ చాలా చాలా టేస్టీగా ఉంటుంది. సో ఈ చిన్న ఫ్రూట్ కోసం ఇంత ప్రాసెస్ చేయాలి. చాలా చాలా టేస్టీగా ఉంటుందండి. హెల్త్ బెనిఫిట్స్ చాలా ఎక్కువ. బ్లడ్ అనేది బాడీలో ఎక్కువ పెరుగుతుంది.
కాబట్టి తింటూ ఉండండి, అప్పుడప్పుడైనా సరే తింటూ ఉండాలి ఇలాంటి ఫ్రూట్స్. నా వీడియో మీకు యూస్ఫుల్ అని నేను భావిస్తున్నాను. ప్లీజ్ మీకు నచ్చితే డెఫినెట్లీ మీ ఫ్రెండ్స్కి షేర్ చేయండి అండ్ లైక్ చేయడం అసలు మర్చిపోవద్దు గాయ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.